మందారం అనేది కాస్తుందా పూస్తుందా? ఇది ఒక క్వశ్చన్ వికసిస్తుంది వచ్చా మళ్ళీ ఏం క్వశ్చన్? గోరింటాకు అంటే ఏంటి కదా? గోర్లకు పెట్టుకుని ఆకు. మరి దాని చేతులకు కూడా ఎందుకు పెట్టుకుంటారు? గోర్లకు ఒకటే పెట్టుకుంటే చేతులు ఫీల్ అవ్వవు. థింక్ చేసుకున్నట్టున్నా ఏదో. అవునరా, కోడి ఉంది కదా, ఉంది. మనం కోడిని తింటాం, గుడ్డు తింటాం, కానీ ఇంతవరకు క్వశ్చన్కి ఎవరు ఫైండ్ అవుట్ చేయలేదు ఆన్సర్. కోడి ముందు గుడ్డు పిల్ల ఎందుకు? అయ్యో ఇది ఒకట. కోడిని పెంచే మనిషి ముందు. అన్నీ రోస్ట్ చేసిన చేపల కర్రీ మాత్రం సూపర్ ఉంది అక్క. అవునరా, నాకు చాలా బాగా నచ్చింది. అవును, ఇంతకీ చేపలు నీళ్ళలో ఎందుకుంటారా? వాటికి స్నానం చేయించడానికి ఎవరు లేరు కాబట్టి.